އަޅުގަނޑަށް މިއަދު މީ ވަރަށް މަތިވެރި ޝަރަފެއް ލިބޭ ދުވަހެއް. ހަ ކައުންސިލަރުން ރ. އަތޮޅުގެ ތިން ރަށަކުން، ކާފަތޮޅު ތުލުސްދޫ ހަ ކައުންސިލަރަކު އަޅުގަނޑުމެންގެ ޕާޓީއާ ގުޅިވަޑައިގަންނަވާކަމީ، އަދި އަޅުގަނޑުގެ ހާޒިރުގަ އެބޭފުޅުން އަޅުގަނޑު ޕާޓީއަށް ވަދެވަޑައިގަންނަވާކަމީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ އަޅުގަނޑަށް ވަރަށް މަތިވެރި ޝަރަފެއް ލިބިގެން ދާކަމެއް. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން ޕާޓީއަށް ވަރަށް ތާރީޚީ އުފާވެރި ދުވަހެއް. އަޅުގަނޑު ޕާޓީ މިހާރު މަސައްކަތް މި ކުރަމުން މި ގެންދަނީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގެ ތެރޭގަ ރައްޔިތުންނަށް ވިސްނާދެވޭތޯ ކުރާ މަސައްކަތަކީ އަޅުގަނޑުމެން ޕާޓީއަކީ ރައްޔިތުން ގޮވައިގެން ރައްޔިތުންގެ ކުރިއެރުމަށް އެންމެ ބޮޑަށް މަސައްކަތް ކުރާ ޕާޓީ ކަމުގަ ހަދާ. އެގޮތުން އަޅުގަނޑުމެން މި ކުރި މަސައްކަތްތަކުގެ ތެރޭގަ މަހާސިންތާ ވެސް މި އިހުތިތާމްކޮށްގެން އަޅުގަނޑުމެން މި ދާދި އިހަކަށް ދުވަހު މި ނިންމާލީ. މީގެ ބޭނުމަކަށް ވަނީ ރައްޔިތުންނަށް އޮޅުން ފިލުވައިދޭން އަޅުގަނޑުމެން ޕާޓީގެ މަޤްޞަދަކީ ކޮބައިކަން، އަޅުގަނޑުމެން ދާން ބޭނުންވާ މަންޒިލަކީ ކޮބައިކަން، އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަޖެހުމާ ރިވެތި އަޚްލާޤު މި އޮންނަ ޕާޓީއަކަށް އަޅުގަނޑު ހަދަން ބޭނުންވަނީ ދިވެހި ރައްޔިތުންގެ ސަލާމަތަށް ކީއްވެގެންކަން ބުނެދޭން. މި މަހާސިންތާގެ ސަބަބުން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން ވެއްޖިއްޔާ، މި ހަމަ ވަރަށް ގިނަ އަތޮޅު ތެރޭގަ ދިރިއުޅުއްވާ އެކި އެކި ބޭފުޅުންނަށް އަޅުގަނޑު ޕާޓީން ކުރާ މަސައްކަތާ އަދި ސަރުކާރުން ކުރާ މަސައްކަތްތައް މި ވަރަށް މި ހާމަކަން ބޮޑު ގޮތެއްގަ އެނގިގެންދާނެ. މަހާސިންތާ މިކުރާ މަސައްކަތާ އެކީ ކައުންސިލަރުން، އެކި ރަށްރަށުގެ ކައުންސިލަރުން، އިންނަމާދޫ، މީދޫ، އިނގުރައިދޫ ކައުންސިލަރުން، ތުލުސްދޫ ކައުންސިލަރުން އަޅުގަނޑުމެންނާ މިއަދު ގުޅިވަޑައިގަތީ. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންނަށް މި އެކްޓިވިސްޓުންގެ ތެރެއިން އަލީ މިސްބާ އަދި ފައްވާޒް މި ގުޅިވަޑައިގަތީ. މި ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑު އެދެނީ އަދި އަޅުގަނޑަށް ކަށަވަރު ކުރެވޭ ގޮތުގަ ވެއްޖާ މި ބޭފުޅުން ކޮށްދެއްވާނެ މަސައްކަތަކީ އަޅުގަނޑު ޕާޓީން މި ދައްކާ ވާހަކަތައް އިތުރަށް ރައްޔިތުންނަށް ވިސްނާދޭން ކުރައްވާ މަސައްކަތް. އަޅުގަނޑު ޕާޓީން މިސްރާބް ޖަހައި މިއުޅެނީ ޕާޓީއަކީ ހަމަ އެންމެ ބައިބޯ ޕާޓީ ކަމަށް ހެދުމަށްޓަކާ. އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ ރައީސް މައުމޫންގެ މި އިލްތިމާސާއެކީ އަޅުގަނޑުމެން ޕާޓީއަށް 1 ލައްކަ އާންމު މެމްބަރުން އަޅުގަނޑުމެން ޕާޓީއަށް މި ވަދެވަޑައިގަންނަވާތޯ މި ކުރާ މަސައްކަތް. މަހާސިންތާގެ ވެސް މައިގަނޑު އެއް މަސައްކަތަކީ މީ. އަދި މިގޮތަށް އަޅުގަނޑުމެންނާ ކޯޑިނޭޓަރުން ގުޅިވަޑައިގަންނަވާ މިކުރައްވާ މަސައްކަތަކީ ވެސް ހަމަ މީ. ކޯޑިނޭޓަރުންގެ ފަރާތްޕުޅުން ނޫނިއްޔާ މާފުކުރައްވާ، ކައުންސިލަރުންގެ ފަރާތްޕުޅުން ތި ވިދާޅުވި އިލްތިމާސް އަޅުގަނޑަށް އަޑު އިވިއްޖެ. އެކި ރަށްރަށުގަ ބޭނުންވެފައި ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުން. އަޅުގަނޑު ހަމަ މީގެ ހުރިހާ ކައުންސިލަރުންނަށް ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ސަރުކާރު މިއައީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތަކެއް ކޮށްދޭށޭ. އަޅުގަނޑުމެން ސަރުކާރު މިއައީ ހަމަ ތަރައްގީ މަޝްރޫއަކަށް ހިފައިގެން އެ މަޝްރޫއު ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދޭށޭ. ސިޔާސީ ޕާޓީތަކުން އަޅުގަނޑުމެން ޕާޓީތަކަށް ވަދެވަޑައިގަންނަވާ ކައުންސިލަރުންނަށް އަދި ޕާޓީތަކުގެ އިސް ސަފުގަ މަސައްކަތް ކުރައްވާފަ އަޅުގަނޑުމެންނާ ދިމާލަށް މިސްރާބް ޖައްސަވާ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައަކީ މިހާރު އެބަ ޖެހޭ މިއަދު މި ސޮއި ކުރެއްވި ކައުންސިލަރުން ވެސް އެހެން ކައުންސިލަރުންނާ އަދި އެހެން މެމްބަރުންނަށް ވިސްނާދެއްވަން. ދިވެހިރާއްޖޭގެ މިހާރު ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ ދިވެހިރާއްޖޭގެ ސިޔާސީ ހުރިހާ ހަރަކާތްތައް ވެސް ދާނީ ޕާޓީތަކުގެ ތެރެއިން. މީ ޝައްކެއް ވެސް ނެތް ގޮތުގަ ވަރަށް ރަނގަޅު ކަމެއް. ކޮންމެ ސަރުކާރެއް ޚިދުމަތުގަ، ރައްޔިތުންގެ ޚިދުމަތުގަ އޮތްކަމުގައި ނަމަވެސް، ސަރުކާރުން މަގުން ކައްސާލައިގެން ދާކަމަށް ވަންޏާ، ސަރުކާރުން ރައްޔިތުންގެ މަސްލަހަތު ގެއްލޭ ކަންތައްތަކެއް ކުރާކަމަށް ވަންޏާ، އަދުލު އިންސާފުން އެއްކިބާވެގެން ދަންޏާ، ގާނޫނާ ޚިލާފު ކަންތައްތަކެއް ކުރަމުން ދާކަމަށް ވަންޏާ، ނޫނިއްޔާ ރައްޔިތުންނަށް ދަތިވާ އުނދަގޫ ކަންތައްތަކެއް ސަރުކާރުގެ ފަރާތުން ހިނގާކަމަށް ވަންޏާ، ނިޒާމެއްގެ ތެރެއިން އެ ސަރުކާރެއް މަގަށް އެޅުވުމަށް މަސައްކަތް ކުރާނެ ބޭފުޅުން ވާނެ. އެއްވެސް ސަރުކާރަކަށް ހިތްހަމަޖެހުން އޮވެގެން ނުވާނެ، އެ ސަރުކާރުން ކުރަން ބޭނުން ކޮންމެ ކަމެއް ކުރަން ބޭނުން ގޮތަކަށް ކުރެވިދާނެ ކަމުގެ ހިތްހަމަޖެހުމެއް ލިބިގެން ނުވާނެ. އެހެންވީމަ ސަރުކާރު ކިތަންމެ ބާރު ގަދަޔަސް، ސަރުކާރުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ކިތަންމެ ބާރު މެމްބަރުންނެއް ތިއްބެވި ނަމަވެސް، ކޮންމެ ސަރުކާރަކުން ވެސް މަސައްކަތް ކުރަންވާނެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ރައްޔިތުންނަށް ބޭނުންތެރި ކަންތައްތަކެއް ކޮށްދޭން، ރަށްރަށަށް ދާއިރާތަކަށް ބޭނުންވާ މަޝްރޫއުތައް ގެންދަން، ހަމަ އެއާއެކީ ގާނޫނުގެ ތެރެއިން ކުރާ ކަންތައްތަކެއް ކުރަން. މިކަންކަން ކުރުމުގެ ތެރޭގަ ސަރުކާރުތަކަށް ގޮންޖެހުންތައް މެދުވެރިވާނެ. އެ ގޮންޖެހުންތައް މެދުވެރިވާއިރުވެސް، އެ ގޮންޖެހުންތައް ކުރިއަށް، ގޮންޖެހުންތައް ހައްލުކުރަން މަސައްކަތް ކުރާއިރުވެސް، އިދިކޮޅުގަ މަސައްކަތް ކުރަން، ނޫނިއްޔާ ސަރުކާރު މަގަށް އަޅުވަން، ސަރުކާރު ގާނޫނާ ޚިލާފު ވަންޏާ، ނޫނިއްޔާ ސަރުކާރު މަގު ކައްސާލައިގެން ދާކަމަށް ވަންޏާ، މިކަންކަން ސަރުކާރުގެ ސަމާލުކަން ގެނައުމަށްޓަކާ ސިޔާސީ އިދިކޮޅު ޕާޓީތައް އޮންނަވާނެ. ސިޔާސީ އިދިކޮޅު ޕާޓީތައް އޮތުމަކީ މިދެންނެވި ގޮތަށް ސަރުކާރުން ކުރާ މަސައްކަތް، ސަރުކާރުން އެކުރަނީ ރަނގަޅަށްކަން ސަރުކާރަށް ވެސް ކަށަވަރު ކޮށްދިނުމަށްޓަކާ އޮންނަ ބައެއް ސިޔާސީ ޕާޓީ. އެހެންވީމަ ސިޔާސީ ޕާޓީތަކުން ގަބޫލުކުރަމުން ޖެހޭނެ އެއީކަން ސިޔާސީ ޕާޓީތަކުގެ ދައުރަކީ. ދެން ސިޔާސީ ޕާޓީތަކުގަ ތިއްބެވި އިސް ބޭފުޅުން، އޭގެ ތެރޭގަ މިއަދު އަޅުގަނޑުމެންނާއެކީ ސޮއިކުރެއްވި ކައުންސިލަރުން، އެމްޑީޕީގެ ތެރެއިން، އަދާލަތު ޕާޓީގެ ތެރެއިން މި ވަޑައިގަންނަވާ ބޭފުޅުން އަދި ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގެން ހޮވިފަ ތިބި ކައުންސިލަރުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ، ސިޔާސީ ޕާޓީތަކުގެ ތެރެއިން ރާއްޖޭގެ ސިޔާސީ ކަންކަމުގަ ހަރަކާތްތެރިވުމަކީ މީ ދިވެހިރާއްޖެ ގަބޫލުކުރަންޖެހޭ ހަގީގަތެކޭ. ދެން މި ހަގީގަތުގެ މަތީގަ އަޅުގަނޑުމެން ކުރިއަށް ދާން ބޭނުންވަނީ. ސިޔާސީ ޕާޓީ ރާއްޖޭގަ ހަރަކާތްތެރި ވާންވާނެ ކުރިއަށް އޮތް މުސްތަގުބަލުގަ ވެސް. ސިޔާސީ ޕާޓީތައް މިހާރަށްވުރެން ބޮޑަށް މެޗުއާ ވާން. ސިޔާސީ ޕާޓީތައް މިހާރަށް ބޮޑަށް ޒިންމާދާރު ވާން. ސިޔާސީ ޕާޓީތަކުގެ މަސްއޫލިއްޔަތަކީ ކޮބައިކަން. އަޅުގަނޑު ހަމަ މިއަދު ސުވާލެއް ދަންނަވާލާނަން. އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވާ ބައެއް ޕާޓީތަކުގެ ކައުންސިލަރުންނަށް އަދި ޕާޓީތަކަށް ވަދެވަޑައި ނުގެން ތިބޭ ކައުންސިލަރުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ކޮންމެ ޕާޓީއެއް ވެސް އަންނަނީ، ކޮންމެ ޕާޓީއެއް ވެސް އުފެދެނީ، ރައްޔިތުންނަށް ޕާޓީގެ ފަރާތުން ކަންތައްތަކެއް ކޮށްދޭން، ނޫނިޔާ ޕާޓީން ގަބޫލުކުރާ އުސޫލުތަކެއް އެ ޕާޓީ ވެރިކަމަށް އައިސް ކަމަށް ވަންޏާ، ނޫނީ އިދިކޮޅުގަ ހަރަކާތްތެރިވާއިރުވެސް އެ އުސޫލުތަކާ އެއްގޮތަށް ކަންތައްތައް ކުރުމަށް. އެއީ ސަރުކާރު ޖަވާބުދާރީ ކުރުން ކަމުގައި ނަމަވެސް، ސަރުކާރު ހިންގާއިރު ރައްޔިތުންނަށް ބޭނުންވާ ޚިދްމަތް ދިނުމަށް، ގާނޫނުގެ ބާރު ދެމެހެއްޓުމަށް، ދިވެހިރާއްޖެ ބޭނުންވާ އަބުރާ ޝަރަފާ ކަރާމާތް ހޯދާދިނުމަށް، ކުޑަކުދިންގެ ހައްގުތަކާ އަންހެނުންގެ ހައްގުތައް ހިމާޔަތްކުރުމަށް، މިހެން ގޮސް ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ މުހިއްމު ކަންތައްތައް، މަސްދަރުތައް ފުއްދާދޭން ޕާޓީތައް އުފައްދާ މީހުން. ޕާޓީތަކުގެ މަޤްޞަދުތައް ވިދާޅުވެއްޖެ ކަމަށް ވަންޏާ ކޮންމެ ޕާޓީއެއްގެ މަޤްޞަދު ހުންނާނެ ހަމަ މިގޮތަށް އަތުރާލެވިފަ ތަރުތީބު ކުރެވިފަ. އެކަމަކު އަޅުގަނޑު މިއަދު ދަންނަވާލަން ބޭނުންވާ ސުވާލަކީ، ތިބޭފުޅުން ވިސްނާ ވަޑައިގެންފަ، ތިބޭފުޅުން އެހެން ބޭފުޅުންނަށް ވިސްނާ ދެއްވާށޭ. މިގޮތަށް އުފެދިފަ، މިކަހަލަ މަތިވެރި މާތް މަޤްޞަދުތަކެއް އުފެދިފަ ހުރި ޕާޓީތަކުން ޢަމަލީ ގޮތުން ހަރަކާތްތެރިވެފަ ހުރީ، އެމީހުން އެމީހުންގެ ދުސްތޫރުގަ ލިޔެފަ ހުރި ކަންތައްތައް ކިހާވަރަކަށް ހާސިލު ކުރެވޭ މިންވަރަށްތޯ؟ ލިޔެފަ އޮންނަ އެއްޗަކާ ޢަމަލު ކުރާ ގޮތަކާ އުޑާ ބިމާ ތަފާތު ވެއްޖިއްޔާ ޕާޓީ ޕާޓީއަކަށް މީހުން އަހަރެން ނުދާނެ. އެމަ ޕާޓީ އުފައްދަނީ ރައްޔިތުންގެ ތާއީދު ހޯދަން، ރައްޔިތުންގެ އިތުބާރު ހޯދަން ޕާޓީ އުފައްދަނީ. އަދި ރައްޔިތުންގެ ތާއީދާ އިތުބާރާ ލިބިގެން އެތައް ހާސް ބައެއް ޕާޓީއަށް ވަންނަނީ. ވަންނަ ހިސާބުން ޕާޓީ ޖެހެނީ ޕާޓީގެ އުސޫލުތަކާ އެއްގޮތަށް ޢަމަލު ކުރަން. އެއީ ޕީޕީއެމް ކަމަށް ވީނަމަވެސް، އެމްޑީޕީ ކަމަށް ވީނަމަވެސް، އަދާލަތު ކަމަށް ވީނަމަވެސް. އެގޮތަށް މަސައްކަތް ނުކުރެވޭ ކަމަށް ވަންޏާ ޕާޓީތަކުން އިސް މީހުންތަކެއް ކެނޑިގެން ދާނެ. އަދި މެމްބަރުންގެ ތެރޭގަ ތިބި ބަޔަކު ކެނޑިގެން ދާނެ. ޕާޓީގެ ޒަރީއާ ނަމަވެސް، ސަރުކާރު ހިންގުމުގެ ތެރެއިން ނަމަވެސް، އަދި މުއައްސަސާއެއްގަ، މިނިވަން މުއައްސަސާއެއްގަ މަސައްކަތް ކުރާ މީހެއްގެ ބީދައިން ނަމަވެސް، މިއިން ކޮންމެ މީހަކު މި ކުރާ މަސައްކަތަކީ، ކޮންމެ ވަސީލަތަކުން މި ކުރާ މަސައްކަތަކީ ރައްޔިތުންނަށް ޚިދްމަތް ކުރުން. އެމަ ރައްޔިތުންނަށް ޚިދްމަތް ކުރުމުގެ އިޚްލާޞްތެރިކަމެއް ނެތްކަމަށް ވަންޏާ ރައްޔިތުން އެކަން ބަލާނެ. އެމަ ސިޔާސީ ޕާޓީތައް އުފެދިފަ ހުރި މަޤްޞަދުތަކާ، އެ ޕާޓީތަކުން މިއަދު އެބޭފުޅުން ވިދާޅުވާ މަޤްޞަދުތައް ރައްޔިތުންނާ ހަމަޔަށް ހާސިލު ކޮށްދޭން ޢަމަލު ކުރައްވާފަ ހުރި ސްޓްރެޓެޖީތަކަށް ބަލާފި ކަމަށް ވަންޏާ، މީގަ ލިޔުއްވާފަ ހުރި އެއްޗަކާ ޢަމަލު ކުރައްވާ ގޮތާ މި ދެ ކޯސް ތަފާތުވެއްޖެ ކަމަށް ވަންޏާ، ދެ ދިމާލަކަށް ދާކަމަށް ވަންޏާ ޕާޓީގެ މީހުން އަހަރެން ނުދާނެ. ހަގީގަތުގަ ޕީޕީއެމްގެ ކާމިޔާބީއަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ވެއްޖާ މީ. އަޅުގަނޑުމެން އިދިކޮޅުގަ ތިބިއިރުވެސް، އަޅުގަނޑުމެން ގަބޫލުކުރި އުސޫލުތައް އެހެރީ އަޅުގަނޑުމެންގެ ދުސްތޫރުގަ ނޫނީ އަޅުގަނޑުމެންގެ މި އަސާސީ ގަވާއިދުގަ ލިޔެފަ. އަދި އެކަންކަން ހާސިލު ކުރަން އަޅުގަނޑުމެން ކުރާނެ ކަންތައްތައް އެހެރީ އަޅުގަނޑުމެންގެ ހިންގާ ގަވާއިދުގަ އަދި އަޅުގަނޑުމެން ފާސްކުރާ ގަރާރުތަކުގަ، މި ޕާޓީ ކައުންސިލުން ފާސްކުރާ ގަރާރުތަކުގަ. ރައްޔިތުންނަށް ދަތިވި ކޮންމެ ބޮޑު މައްސަލައެއްގަ ޕީޕީއެމް ހުންނާނީ ސަރުކާރަށް ޖަވާބުދާރީ ކުރުވަން މިހާތަނަށް މަސައްކަތް ކޮށްފަ. އަދި މަސައްކަތް ކުރީ އެހެން ހުރިހާ ޕާޓީތައް ގޮވައިގެން އެންމެ އިސްކޮށް ޕީޕީއެމް ނުކުމެ މަސައްކަތް ކުރީ. ދިމާވި ކޮންމެ ދަތިކަމެއްގަ، ކޮންމެ ދައްޗެއްގަ ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް އަޅުގަނޑުމެން ހުންނާނީ މިކަން ކޮށްފަ. އެހެން ބައެއް ޕާޓީ އަޅުގަނޑުމެންނާ ތަފާތީ އަޅުގަނޑުމެން މިކުރާ ކަމެއް ކޮށްފަ ހުންނާނީ ޒިންމާދާރުކަމާއެކީ. އެއީ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން. ގާނޫނާ ގަވާއިދު މުގުރާލާފަ ސަރުކާރެއް ޖަވާބުދާރީ ކުރުވާކަށް މަސައްކަތެއް ކޮށްފައެއް ނުހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަސާސްތަކުގަ ލިޔެފަ ތިބީ ރައްޔިތުންނަށް ރަނގަޅު ގޮތް ހޯދާ ދިނުމަށް ގާނޫނުގެ ބާރު ދަމަހައްޓަން. ގާނޫނުގެ ބާރު ދަމަހައްޓަން ވަކާލާތު ކުރާ ބަޔަކު ނުކުމެ އިދިކޮޅުގަ ތިބެގެން ގާނޫނުގެ ބާރު މުގުރާލީމަ، އެއީ ގާނޫނުގެ ބާރު ދަމަހައްޓާނެ ބައެއް ނޫން ވެރިކަމަށް އައިމަވެސް. އަޅުގަނޑުމެން އެކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ. ދިވެހިރާއްޖޭގެ ހަމަ ވަރަށް މި ފަހުގެ މި އަޅުގަނޑުމެންނަށް މާޒީވެގެން މިދިޔަ ދުވަސްކޮޅުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މިކަން ގަބޫލުކުރެވޭ. އެހެންވީމަ ޕާޓީތަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ޕާޓީތަކުން އަސާސީ ގަވާއިދުތަކުގަ ލިޔުއްވާފަ ތިހިރަ އޮބްޖެކްޓިވްސް މަޤްޞަދުތައް ހާސިލު ކުރައްވަނީ ތިބޭފުޅުން ކިހާ މިންވަރަކަށްތޯ މިހާރު ތިބޭފުޅުންގެ ތެރޭގައި ބައްލަވާލައްވަން ޖެހޭ. މި ބައްލަވާލައްވާފަ މިކަންކަން ރަނގަޅު ނުކުރެވޭ ކަމަށް ވަންޏާ ޕާޓީތަކުގެ މީހުން ހަރެއް ނުލާނެ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އިރާދަކުރެއްވިއްޔާ އެކަހަލަ ނަތީޖާތަކެއް ފެނިގެން މިދަނީ. ދެން އޮތީ ރައްޔިތުންގެ ތަރައްގީއަށް ކުރާ މަސައްކަތް، ރައްޔިތުންގެ މި އަނެއް މި ބޭނުންވެފަ ހުރި ކަންތައްތައް. އަޅުގަނޑުމެންގެ ސަރުކާރު މި ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ރާއްޖޭގެ ހުރިހާ ދާއިރާއަކަށް ވެސް ކޮށްދޭ. އޭގެ ތެރެއިން މިއަހަރާ މިއަންނަ އަހަރު ޚާއްޞަވެގެން މިދަނީ އަޅުގަނޑުމެންނަށް މިވަގުތު ދިމާވެފަ ހުރި ގައުމީ އެންމެ ބޮޑެތި މައްސަލަތައް ހައްލުކުރަން ކުރާ މަސައްކަތް. ގައުމީ އެންމެ ބޮޑެތި މައްސަލަތައް ހައްލުވެގެން ދާއިރު، އެ މަޝްރޫއެއް ހިނގަނީ އައްޑޫއަތޮޅު ހިތަދޫ ކަމަށް ވިނަމަވެސް، މާލޭގަ ކަމަށް ވިނަމަވެސް، ގާފުދާލުން ތިނަދޫ ކަމަށް ވިނަމަވެސް، އަދި ރާއަތޮޅުން އިންނަމާދޫ ނޫނީ އިނގުރައިދޫ ކަމަށް ވިނަމަވެސް، އެ މަޝްރޫއެއް އެއީ ގައުމީ ބޮޑު މަޝްރޫއަކަށް ވެގެން އެ ހައްލުވެގެން ދާއިރު، ރާއްޖޭގެ އެކި ހިސާބަށް މީގެ ރަނގަޅު އަސަރު ކުރާނެ. ރާއަތޮޅަށް ބަލާކަމަށް ވަންޏާ، މި ފަހަކަށް އައިސް އެންމެ ބޮޑު އިސްކަމެއް ޓޫރިޒަމް ތަރައްގީ ކުރުމަށް ނޫނީ ވަޒީފާ ހޯދާ ދިނުމަށް އެ މަޝްރޫއެއްގެ ދަށުން ކޮށްދީފަ މިއޮތީ ރާއަތޮޅަށް. އަދިވެސް އެދަނީ އެކަން ކުރިއަށް. އެމަ ރާއަތޮޅަކީ މިހާރު މާލެ އަތޮޅު ނަގާފަ، މާލެ އަތޮޅުގަ ރިސޯޓްތައް ހުޅުވިގެން މިދިޔައީ ގާތްގަނޑަކަށް 30އަކަށް 40އަކަށް އަހަރުގެ ތެރޭގަ. އެކަމް އެއަށްވުރެ މާ ކުރު މުއްދަތެއްގެ ތެރޭގަ ރާއަތޮޅުގަ ރިސޯޓްތައް ހުޅުވިގެން މިދަނީ. އެއީ ރާއަތޮޅުގެ ޒުވާނުންނަށް ވަޒީފާ ހޯދާދޭ، ރާއަތޮޅުގެ އިޤްތިޞާދު ރަނގަޅުކުރަން ކުރާ މަސައްކަތް. މިއާ އެކީ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ހަމަ އެބަ ޖެހޭ. މިއާ އެކީ އަޅުގަނޑުމެންނަށް ހަމަ ރާއަތޮޅުގެ ކުނި ނައްތާލުމުގެ މައްސަލަތައް ވެސް އަޅުގަނޑުމެން ހައްލުކޮށްދޭން ޖެހޭ. ރާއަތޮޅަކީ އާބާދީ ބޮޑު އަތޮޅެއް. އަދި ހަމަ އެހެންމެ އެހާ ރަށްރަށް ވެސް ގިނަ މި އަތޮޅެއް ރާއަތޮޅަކީ. އެހެންވީމަ އެތަނުގެ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތް އެތަނަށް އަޅުގަނޑުމެން ގެންނަ ކޮންމެ ބަދަލަކީ ނޫނީ އިންވެސްޓް ކުރާ ކޮންމެ އިންވެސްޓްމަންޓެއް އޭގެ ސަބަބުން މުޅި ރާއްޖެއަށް އޭގެ ރަނގަޅު އަސަރު ކުރާނެ. މާލޭގެ ކުނި ނައްތާލުމުގެ ނިޒާމަކީ އަޅުގަނޑުމެންނަށް ބޮޑުވެގެންވާ މި ކަމެއް ގޮތުގަ މިހާތަނަށް ފާހަގަވެގެން މިދަނީ. އެކަމް އަޅުގަނޑުމެން މިހާރު ނިންމާފައި އޮތީ މި އަހަރު އިރާދަކުރެއްވިޔާ ﷲ ރަޙްމަތާއެކީ މަސައްކަތް މި ފަށަނީ މިއަންނަ އަހަރުގެ ތެރޭގަ. ދެން ކުރިއަށް އޮތް 15، 20، 30 އަހަރަށް މި އަޅުގަނޑުމެންނަށް ދައްޗަކަށް ކޮންމެ ސަރުކާރެއް ތިއްބަސް ދައްޗެއް ނުވާވަރަށް މާލޭގެ ކުނި ނައްތާލުމުގެ ނިޒާމް އަޅުގަނޑުމެން ގާއިމްކޮށް މި ނިންމަނީ. އަޅުގަނޑު މިއަންނަ އަހަރު ތެރޭ އެކަން ކުރާނެ. މި އަހަރު މަސައްކަތް މި ފަށަނީ. މާލޭގެ މި އަނެއް މި ދެކުނު ސަރަހައްދުން، ހުޅަނގު ދެކުނު ސަރަހައްދުން ތަނެއް ހިއްކައިގެން މަސައްކަތް މި ކުރަނީ. މި ކުރާއިރު ރަށުތެރޭގަ ކުނީގެ އެއްވެސް ކަހަލަ އަސަރެއް ވަހެއް އެއްވެސް ކަމެއް ނުހުންނާނެ. އެމަ މި ޒަމާނުގަ ކުނި ނައްތާލާ ނިޒާމް ގާއިމް ކުރުމަށް ކުރާ މަސައްކަތް އަޅުގަނޑުމެން މި ކުރަނީ. މާލެއަކީ ކުރީގަ ވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން އަދި އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރާ އުސޫލުން މާލެއަކީ މާލޭ މީހުންގެ ރަށެއް ނޫން. މާލެއަކީ މާލޭ މީހުންނާ ރާއްޖޭގެ އެކި ހިސާބުން ދިވެހި ކޮންމެ ރައްޔިތަކުގެ ތަނެއް މާލެއަކީ. އެމަ މާލެއަށް މިއަންނަ ރަނގަޅު ބަދަލަކީ މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އޭގެ ރަނގަޅު އަސަރު ކުރާނެ. ހަމަ އެގޮތަށް ކުނި ނައްތާލުމަކީ އަޅުގަނޑުމެންގެ ރަށްރަށަށް މިހާރު ދިމާވެފަ ހުރި އެންމެ ބޮޑު މި އުނދަގޫ ކަމަށް ވާތީ، އައްޑޫ އަތޮޅާ، ގާފަލިފާ، ގާފުދާލާ، ޏަމީން އަތޮޅު ކުނި ނައްތާލުމުގެ ނިޒާމް ވެސް ހަމަ މާލެއާ އެކީ އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު މި ހައްލު ކުރަނީ. އަޅުގަނޑު ހަމަ ބޮޑެތި އިންވެސްޓްމަންޓް މީގަ މި ހަދަނީ. އެމަ މިހާރު މިހާރަށް މި ކުރެވޭ ކަންތައްތަކަކީ ހަމަ ރަށްރަށުގެ ބަނދަރު ހަދައިދިނުމާ، މަގު ހަދައިދިނުމާ، ރަށް ބޮޑުކުރުމާ، މިސާލަކަށް ތުލުސްދޫގެ މި ބިން ހިއްކުމުގެ މަޝްރޫއު އޮތީ ނިމިފަ. އެކަންކަމުގެ އިތުރަށް މުޅި ގައުމަށް ދިމާވެފަ ހުރި އެންމެ ބޮޑެތި މައްސަލަތައް ހައްލު ކުރަން ކުރާ މަސައްކަތް އިސް މަސައްކަތެއް ގޮތުގަ މި އަހަރާ މިއަންނަ އަހަރާ މި ކުރަނީ. އަޅުގަނޑު ކުރީ ރޭ ވާހަކަ ދައްކަމުން ދަންނަވާލި މާލޭގެ މީހުން މަރުވީމަ ދެން އިތުރަށް ވަޅުލާނެ ގަބުރުސްތާނެއް ނެތް ވާހަކަ. އެކަން ވެސް އިރާދަކުރެއްވިޔާ މި އަހަރު މި މަސައްކަތް ފެށުނީ، މިއަންނަ އަހަރުގެ މެދާ ހިސާބަށް ދާންވާއިރަށް ނިންމޭތޯ މި ބަލަނީ. މިކަހަލަ ބޮޑެތި މަޝްރޫއުތަކުގެ ބޭނުމަކީ ހަގީގަތުގަ މުޅި ރާއްޖެއަށް އޭގެ ނަތީޖާއެއް ގޮތުން ފަސޭހަތަކެއް ލިބިގެން ދިއުން. މީ އަދި ބްރިޖު މަޝްރޫއާ މި ހުޅުމާލޭގެ މީހުން ގެދޮރުވެރި ކުރުމާ މިކަހަލަ ކަންތައްތަކުގެ ބޭރުން ކުރަން، އެހެންނަމަވެސް ބަޖެޓުން ކުރުން ކޮންމެހެން ވެސް މުހިއްމު ކަންތައްތައް. އެމަ މުޅި ސަރުކާރު މި އެނބުރެނީ ރައްޔިތުންނަށް ތަރައްގީ ގެނެސް ދިނުމުގެ ވިސްނުމެއްގެ ތެރޭގަ، ވިސްނުމެއްގެ ވަށައިގެން މި އެނބުރެނީ. އެމަ އަޅުގަނޑުމެންނަށް މިއަންނަ އަހަރު މިއަންނަ ރަށަކަށް މި ބިން ހިއްކާ މި ދެވޭނެ ކަމެއް ނޭނގޭ ބުނި ކަމުގައި ނަމަވެސް އެކަމަކީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ 5 އަހަރުގެ އެއްވެސް އަހަރެއް ރާއްޖޭގެ އެކި ހިސާބުގަ އަޅުގަނޑުމެންގެ ތަރައްގީގެ ހިލަމެއް ނުވާ ހަމަ އެއްވެސް ރަށެއް އެއްވެސް ވަގުތަކު ނޯންނާނެ. އަބަދުވެސް މަޝްރޫއުތަކެއް ހިނގާނެ. މިހާރުވެސް ހަމަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ހިނގަނީ. އަނެއްކާ މިހާރު ހިނގާ މަޝްރޫއުތަކީ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް އަވަހަށް ނިމުމަށްޓަކާ ހިނގާ މަޝްރޫއުތައް. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އާބާދީ ގާތްގަނޑަކަށް 185 ރަށް ނޫނީ 186 ރަށަށް ބެހިފަ އޮތީމަ ހަމަ ނުކުންނަ އުނދަގޫތައް ހުންނާނެ. ކޮންމެ ރަށެއްގަ ބަނދަރު ހަދާނެ، މިސްކިތް މި ހަދާނެ، ސްކޫލްތައް އަޅަން ޖެހޭ. ކުނި ނައްތާލުމުގެ ނިޒާމަކީ ހަމަ އެންމެ ބޮޑު އެއް މައްސަލަ މިހާރު. ހަމަ އެއާއެކީ ގޮނޑުދޮށްތައް ހަލާކުވުމާ، މި ސާފު ބޯފެން ތަޣައްޔަރުވުމާ، މިހިރީ އަޅުގަނޑުމެން ކިތަންމެ ކުޑަ ރަށަކަށް ވެސް، ކިތަންމެ ބޮޑު ރަށަކަށް ވެސް ދިމާވެފަ ހުރި ކަންތައްތައް. އެމަ މިހުރިހާ ކަމަކީ މިހާރު ކުރީން ވެސް އެޓެންޑް ކުރަމުން އަންނަ ކަންތައް، އެކަންކަމަށް ހައްލު ހޯދަން މަސައްކަތް ކުރަމުން އަންނަ ކަންތައްތައް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންގެ މި 2 އަހަރުގެ ތެރޭގަ އެންމެ ބޮޑު އަހައްމިޔަތެއް، އެންމެ ބޮޑު އިސްކަމެއް ދީގެން މި ގެންދަނީ ނަރުދަމާޔާ ސާފު ބޯފެނުގެ މަސައްކަތް ކުރުން. އެއާއެކީ މިހާރު އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ވިސްނުމުގެ އެޖެންޑާއެއް ނޫނީ އަމަލީ ތަންފީޒު ކުރާ އެޖެންޑާއެއް މިއައީ ކުނި ނައްތާލުމުގެ ނިޒާމް. ބޯފެނާ ނަރުދަމާޔާ ހަދާދިނުމާ އެކީ ކުނިގޮނޑުތައް ރަށްރަށުގަ ބޮޑުވެގެން ދިޔުމަކީ ހަމަ އެ ރަށްރަށުގަ ބަލިމަޑުކަން އާއްމު ވެގެންދާ ކަންކަން. އެމަ މިއަންނަ މި ފެށޭ 2 އަހަރަކީ ޚާއްޞަ ގޮތެއްގަ ކުނި ނައްތާލުމުގެ ނިޒާމަށް މިދެންނެވި ކަހަލަ އިސް ކަމެއް ދީގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ކަންކަން. ދެން މިހުރިހާ ވާހަކައަކީ ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނާ ކައުންސިލަރުން ގުޅިވަޑައިގަންނަވާއިރު އަޅުގަނޑު ގަބޫލުކުރާ ހަމަ ދެކަމެއް އަޅުގަނޑަށް ފާހަގަކުރަން. އެއްކަމަކީ އެބޭފުޅުން ތިއްބެވި ޕާޓީތަކުގަ ތިއްބަވައިގެން ޕާޓީގެ ހަރަކާތް ހިނގާ ގޮތާ އެ ޕާޓީތަކުން ޑިޒައިން ކުރެވިފަ ނޫނީ އުފެދިފަ ހުރި ޕާޓީ ހިންގަން ކިހިނެއްތޯޔާ މީގަ ތަފާތުތަކެއް ރައްޔިތުންނަށް މިހާރު ފާހަގަ ކުރެވޭ. ސަރުކާރު ހިންގާ ޕާޓީއާ ނުގުޅޭ ކޮންމެ ޕާޓީއަކީ ސަރުކާރާ އިދިކޮޅަށް އޮންނަ ޕާޓީއަކަށް ވާކަށް ނުޖެހޭ. ސަރުކާރުން ކުރާ ރަނގަޅު ކަންތައްތައް ބަލައިގަންނަން ޖެހޭ ޕާޓީތަކަށް ވާން އެބަޖެހޭ. ކޮންމެ ފަހަރަކު ސަރުކާރުން ކަމެއް ކުރާއިރު އެ ސަރުކާރާ ދޭތެރޭ ހިތްހަމަނުޖެހުން އުފައްދަން ޖެހޭ ކަމަކަށް ވެގެން ނުވާނެ. ސަރުކާރުން ގާނޫނާ ގަވާއިދުގެ ތެރޭގަ އަދި ރައްޔިތުންނަށް ތަރައްގީގެ ކަންތައްތަކެއް ކުރާކަމަށް ވަންޏާ، މަގުމަތިން ސަރުކާރު ވައްޓާލަން ވިސްނުމަކީ ގޯސް ވިސްނުމެއް. އަދި ﷲ އިރާދަކުރެއްވިޔާ އެކަމަކީ ދިވެހިރާއްޖެ ދެން ކުރެވޭނެސް ކަމެއް ނޫން. ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް އޭރަކު އޮންނަ ސަރުކާރުން ކޮށްދޭ ކަމަށް ވަންޏާ، އިދިކޮޅުގަ ތިބެގެން ޕީޕީއެމުން ދެއްކި ނަމޫނާ މިސާލު ދައްކަން އަޅުގަނޑު ހުރިހާ އިދިކޮޅު ޕާޓީތަކަށް ދަންނަވަނީ. ރައްޔިތުންނަށް ދަތިވި ކޮންމެ ކަމެއްގަ ޕީޕީއެމް ހުންނާނެ މަގުމައްޗަށް ނުކުމެ. އަދި ސަރުކާރު ޖަވާބުދާރީ ކުރަން މަޖިލީހުންނާ މަޖިލީހުން ބޭރުން އަޅުގަނޑު މަސައްކަތް ކޮށްފަ ހުންނާނެ. އެކަމް ހުރިހާ ކަމެއް ކޮށްފަ ހުންނާނެ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން. އެއްގޮތަކަށް ވެސް ގާނޫނުތައް މުގުރާލާފަ، ފުލުހުންނާ ސިފައިންނާ ދަތިވާ ގޮތަކަށް އަމަން ބަލަހައްޓަން ތިބޭ ސަލާމަތީ ބާރުތަކަށް ދަތިވާ ގޮތަށް އަޅުގަނޑުމެން ކަންތައްތަކެއް ނުކުރަން. އެހެންވީމަ އެ އުސޫލުން މަސައްކަތް ކުރަންވާނީ ސިޔާސީ ޕާޓީތަކުން ސަރުކާރު ހިންގާއިރު ވެސް އަދި ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން އުޅޭއިރު ވެސް. އެހެންވީމަ މިގޮތަށް ކަންތައް ކުރާކަމަށް ވަންޏާ ދިވެހިރާއްޖެއަކީ އަމާން ތަނަކަށް ވެގެންދާނެ. މި ކުރެވޭ ކަންތައްތަކުގެ ތެރޭ އަޅުގަނޑު ހަމަ ކޮންމެ ދިވެއްސަކަށް ހަމަ ދަންނަވާލަން ނޫނިޔާ ވިސްނާލުމަށް ހަމަ ދޫކޮށްލާ ސުވާލެއް މީ. ބޭފުޅަކު ބަންދުގަ ހުރީމަ، ނޫނީ ޝަރުއީ ބަންދެއްގަ، ގާނޫނީ ބަންދެއްގަ ހުންނެވީމަ، އެބޭފުޅަކު ދޫކޮށްލަން ރާއްޖޭން ބޭރުގެ ފަރާތްތައް މިތަނަށް ގެނެސް، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ބޮއިކޮޓް ކުރަން ގޮވާލާ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ދަތިކުރަން ގޮވާލާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެހެން ގައުމުތަކަށް ދިޔުމުގެ ހުރަސްތަކެއް އަޅަން ގޮވާލީމަ، މިއިން ކޮން ދިވެއްސަކަށްތޯ ފައިދާވާނީ؟ ހަމަ މި ސުވާލުގެ ޖަވާބު ދެއްވާ. މި ސުވާލުގެ ޖަވާބު ދެއްވާ. އެންމެ ފަހުން އެ ގޮވާލި ގޮވާލުމަށް އެ ރަށްރަށުގެ ނޫނިޔާ އެ ގައުމުތަކުގެ ސަރުކާރުގެ ނޫނީ މި ޕްރެކްޓިސް ކުރާ ދާއިރާގެ އިސް މީހުން އެއާ ދެކޮޅަށް މިހާރު އެހެރީ ވަކާލާތު ކޮށްފަ. ގައުމަކަށް، ގައުމެއް ގާނޫނީ ހަމަތަކުގެ މަތިން އަމަލު ކުރަމުންދާއިރު އެއްގޮތަކަށް ވެސް މިކަހަލަ އުނދަގޫ ކުރުމުގެ ފިޔަވަޅެއް ނޭޅޭ. ދެން އެ ގޮވާލާ ގޮވާލުމަކީ އަޅުގަނޑުމެންނަށް އާ ގޮވާލުމެއް ނޫން. އެކަމަކު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މިކަންކަން ކުރީމަ ކޮންބަޔަކަށް މީގެ ފައިދާ، ފައިދާވާ ބަޔަކު އެބައުޅޭ ހެއްޔޭ؟ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން މިހާރު ދިރިއުޅުން ބިނާކޮށްފަ މިއޮތީ ޓޫރިޒަމް ލިބޭ އާމްދަނީގެ މައްޗަށް. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ރިސޯޓްތައް، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ބޮއިކޮޓް ކުރީމަ، އަޅުގަނޑުމެންގެ ފަޅުތަކާ، ބަނދަރުތަކާ، ސްކޫލްތަކާ، ހޮސްޕިޓަލްތަކާ އާރާސްތުވާލެއް އިތުރުވާނެ ދެއްތޯ؟ އެހެންވީމަ މިކަހަލަ ޒިންމާދާރުކަން ކުޑަ، މިކަހަލަ އެއްވެސް ކަހަލަ ގައުމީ ވިސްނުމެއް ނެތި މިކަންކަން ކުރީމަ، އާޚިރުގަ މި ސިޔާސީ ޕާޓީތަކުގެ މަޤްޞަދާ، ސިޔާސީ ޕާޓީތައް އުފެދި މިއޮތީ ކީއްވެގެންތޯ ސުވާލު ކުރާނެ ދިވެހި ރައްޔިތުން މަދެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ތި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވާ އަޅުގަނޑު ދަންނަވާލަން ހަމަ ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ މިކަހަލަ ކަންތައްތައް ބަހައްޓާށޭ. އަޅުގަނޑުމެން ހަމަ ޒުވާނުންނަށް އަޅުގަނޑުމެންގެ ރައްޓެހިންނަށް އޮޅުން ފިލުވައިދޭއިރު ހަމަ މި ވިސްނުންތައް ވިސްނާދެއްވާ. ސަރުކާރެއް އަންނަނީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން، ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަކީ ގާނޫނު ތަންފީޒު ކުރަން ކުރާ މަސައްކަތް. ގެއްލިފަވާ ހައްގުތައް، ގެއްލިފަވާ ގިންތިއަކަށް ހޯދާދޭން ކުރާ މަސައްކަތް. މިސާލަކަށް، މި އަންހެނުންގެ ހައްގުތައް ގެއްލޭ ކަމަށް ވަންޏާ، އެ ހައްގުތައް ހޯދާދޭން ކުރާ މަސައްކަތް. ކުޑަކުދިންނަށް ޖިސްމާނީ ގޮތުން އަނިޔާ ކުރާ ކަމަށް ވަންޏާ، ނޫނިޔާ ގެވެށި އަނިޔާ އިތުރުވެގެން ދާ ކަމަށް ވަންޏާ، އެކަންކަން ހުއްޓުވަން ކުރާ މަސައްކަތް. މީ ސަރުކާރުން ކުރަންޖެހޭ މަސައްކަތް. އަދުލު އިންސާފުގެ ދާއިރާއާ ދައުލަތުގެ ފަރާތުން ނޫނިޔާ ރައީސްގެ ފަރާތުން ނުބެހި، ސަރުކާރުގެ ފަރާތުން ނުބެހި، އަދުލު އިންސާފުގެ ދާއިރާ މިނިވަންކޮށް އޮތުމަށް ދޫކޮށްލުން. އެއީ ސަރުކާރުން ރައްޔިތުންގެ މަސްލަހަތު ކުރަންޖެހޭ ކަންތައް. އެއާ އެކީ، އެކަންކަން ފުރިހަމަ ކުރުމާ އެކީ އަންނަ ކަންތައްތައް ތަރައްގީގެ މަޝްރޫއުތަކަކީ. އެހެންވީމަ ތަރައްގީގެ މަޝްރޫއުތަކާ އެކީ އަޅުމެން ގާނޫނުގަ ލިޔެފަ އޮތް ގޮތަށް މިދެންނެވި ކަހަލަ އުސޫލުތައް ދަމަހައްޓަން މަސައްކަތް ކުރާކަމަށް ވަންޏާ، އެ ސަރުކާރަކަށް ނޫނީ އެ ސަރުކާރު ހިންގާ ޕާޓީއަކަށް ހުރިހާ ފެންވަރަކުން، ހުރިހާ ގިންތިތަކުން މެންބަރުން އިތުރުވަމުން ދާނެ ކަމަކީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެކަން އަޅުގަނޑުމެން ފެނިގެން މިހާރު މިދަނީ. ޒުވާނުންނަށް ވެސް އެޖެންޑާއެއް ކަނޑައަޅައިގެން، މެނިފެސްޓޯގަ ޒުވާނުން ބޭނުންވާ ކަންތައްތަކެއް ކަނޑައަޅައިގެން، އެންމެ ފުރަތަމަ ތެދުވެގެން މަސައްކަތް ކުރާ ސަރުކާރަކީ މީ. އޭގެ ނަތީޖާތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. މިރޭ އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ހަމަ އޭގެ ޒުވާނުންގެ އިވެންޓެއް. މިރޭގެ އިވެންޓުން ވެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިގޮތަށް ފާހަގަކުރެވިފަ ހުރި ކަންތައްތައް. އިތުރަށް ޒުވާނުންގެ ދާއިރާ ތަރައްގީ ކުރަން. ހަމަ އެހެންމެ ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާ ބެލިކަމުގަ ވީނަމަވެސް، ރާއްޖޭގެ ދުވަހަކު ނުހިނގޭ ވަރުގެ، އިރާދަކުރެއްވިޔާ ދުވަހަކު ނުހިނގޭ ވަރުގެ ބޮޑު މަޝްރޫއެއް މި ހިންގަނީ އައިޖީއެމްއެޗް ވަރުގަދަކޮށް، އައިޖީއެމްއެޗުން މިހާރު ލިބެން ހުރި ވަސީލަތްތައް ވަރުގަދަ ކުރުމާއެކީ، މުޅިން އާ ވަސީލަތްތައް ތައާރަފް ކުރުން. މިއީ އެތައް ސަތޭކަ މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއް މި ހިންގަނީ. އެކަމް މިކަން ކުރަން ލާޒިމް އެބަވޭ. މިކަން ކުރަން ލާޒިމްވާ ސަބަބަކީ އައިޖީއެމްއެޗަކީ ދިވެހި ރައްޔިތުންގެ ހަމަ ހުރިހާ ފަރާތަކަށް އެއްވެސް އިސްތިސްނާއެއް ނެތި މި ސިއްހީ ފަރުވާ ދޭން ހުރި ތަނަށް ވާތީ. އެކަމް މިވަރުގެ ހޮސްޕިޓަލެއް ރާއްޖޭގެ ކޮންމެ ދިމާލެއްގެ ހުރިހާ ދިމާލެއްގެ ހެދުމަކީ ސަރުކާރަކަށް ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް، މި ފެންވަރުގެ ހޮސްޕިޓަލްތައް އައިޖީއެމްއެޗް ފެންވަރު ނޫނަސް، ތިނަދޫގަ، ހިތަދޫގަ އަދި ފުވައްމުލަކުގަ މި އާބާދީ ބޮޑެތި ތަންތަނުގަ މި މިހާރު އެހެރީ ހެދިފަ. އެހެންނަމަވެސް، މާލޭގެ އައިޖީއެމްއެޗަށް ސިއްހީ ދާއިރާއަށް މި ގެނެވޭ ބަދަލަކީ ނޫނިޔާ މި އިންވެސްޓް ކުރާ އިންވެސްޓްމަންޓަކީ އޭގެ ސަބަބުން މުޅި ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އޭގެ މަންފާ ލިބިގެން ދާނެ ކަންކަން. ކުރުގޮތަކަށް އަޅުގަނޑު ދަންނަވާލާނަން ހަމަ އަޅުގަނޑުމެންގެ ސަރުކާރު މި ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން. އަޅުގަނޑުމެންގެ ސަރުކާރުން ރައްޔިތުންނަށް ޚިދުމަތް ކުރާއިރު، އަޅުގަނޑު ނުކުރާނެ ކަމަކީ، ކިތަންމެ ޕްރެޝަރެއް އަޔަސް އަޅުގަނޑު ނުކުރާނެ ކަންތައްތައް ހުންނާނެ. ގާނޫނާ އެއްގޮތަށް ކުރާ ކަންތައްތަކުގަ ގާނޫނާ ޚިލާފަށް އަނބުރާ ރުޖޫޢަވާން ގޮވާލާ ގޮވާލުމަކަށް އަޅުގަނޑު އިޖާބައެއް ނުދޭނެ. ބޭރުގެ ފިއްތުންތަކަކަށް ދިވެހިރާއްޖޭގެ ސިޔާދަތު ކަންފަތިކޮށްލާކަށް އަޅުގަނޑު ޖާގައެއް ނުދޭނެ. ފިއްތުންތައް ކިތަންމެ ބޮޑުވިޔަސް އޭގެ ޖާގަ ލިބޭނެ ކަމެއް ނޫން. ދިވެހި ދައުލަތަކީ ކުޑަ ދައުލަތެއް، އެހެންނަމަވެސް އަލިފްދާލުގެ ފެމިލީ ގުޅޭ ދައުލަތެއް. އަޅުގަނޑުމެންނަށް އިޙްތިރާމް ލިބެންވާނެ އެހެން ގައުމުތަކުގެ ތެރެއިން. އަޅުގަނޑުމެން އެހެން ހުރިހާ ގައުމަކަށް އިޙްތިރާމް ކުރާ ގޮތަށް އަޅުގަނޑުމެންނަށް އެ ގައުމުތަކުގެ އިޙްތިރާމް ލިބެންވާނެ. އެ އިޙްތިރާމް ލިބޭ ޖަމާޢަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅޭނީ އަޅުގަނޑުމެންގެ ޒިންމާ އަދާ ކުރަން، އަދި އެހެން މީހުން ވެސް ޒިންމާދާރު ކުރުވަން. އެކަމް އެ އިޙްތިރާމް ނުލިބޭ ޖަމާޢަތްތެރޭގެ އުޅުމާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ވިސްނުން އަދިވެސް މިހިރީ ކުރިއަށް. އެތަންތަނުގެ އެގޮތަށް ތިބޭނީތޯ ބަލަން. އެއްގައުމަކާ އަނެއްގައުމަކާ ދޭތެރޭގަ އޮންނަ ގުޅުން އޮންނަންވާނީ މިދެންނެވި ގޮތަށް އިޙްތިރާމްގެ މައްޗަށް ބިނާކޮށް، އެއްގައުމުގެ ސިޔާދަތަށް، އެއްގައުމެއްގެ އިސްތިގްލާލަށް އަނެއްގައުމަކުން ވެސް އިޙްތިރާމް ކުރާ ގޮތަށް. އަޅުގަނޑުމެން ގަބޫލު ކުރާނެ އުސޫލަކީ، ދިވެހިރާއްޖޭގަ އިސްލާމީ ޝަރީޢަތުގެ އެހެރަ ބޮޑެތި ޙައްދުތަކާ، އިސްލާމީ ޝަރީޢަތުގެ ހުރި ޙުކުމްތައް ދިވެހި ހުރިހާ ރައްޔިތުންގެ މައްޗަށް އެއްގޮތަކަށް ތަންފީޒު އިރާދަކުރެއްވިޔާ ކުރާނެ. މީގެ ތެރޭގަ ހަމަ އެއްވެސް އިސްތިސްނާއެއް ނޯންނާނެ. އެހެންވީމަ ގާނޫނާ އެއްގޮތަށް ކުރާއިރު މި ސަރުކާރުން އެއްވެސް ކަމެއް ކުރުމަކަށް ފުރަގަހެއް ނުދޭނެ، ފަސްޖެހުމެއް ނޯންނާނެ. އެހެންވީމަ މިކަހަލަ އުސޫލުތަކެއް ގަބޫލު ނުކުރެވޭތީ އަޅުގަނޑުމެންނަށް ފިއްތުން ގެނައުމަށްޓަކާ ގޮވާލަނީ. އެހެންނަމަވެސް، އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ ދިވެހިރާއްޖޭގެ އިސްލާމް ދީން ނޫން އެހެން ދީންތަކަށް ޖާގަ އޮންނަންވާނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެކަމު މިއަދު މިދެންނެވި ކަހަލަ އުސޫލުތައް ހިފައިގެން ތެދުވި ޕާޓީތަކުން އަމަލު ކުރާ ގޮތާ ދޭތެރޭގަ ޕާޓީތަކުގަ ތިއްބެވި ކައުންސިލަރުން ވިސްނާލަން އެބަ ޖެހޭ ކަންނޭނގެ. މިއަދު މީގެ ބައެއް ޕާޓީތަކަށް މީ ކޮންމެ ކަމެއް ކޮންމެ ގޮތަކަށް އޮތަސް ހެޔޮ. ސިޔާސީ ޕާޓީގެ ލީޑަރުންނަށް ގާނޫނާ ޝަރީއަތުގެ ތެރެއިން ލިބޭ އަދަބެއް ލިބެނީ އެބޭފުޅުން ކުރައްވާފަ ހުރި ކަމެއްގެ ޒިންމާ އުފުއްލެވުމުގެ ގޮތުން. މި ސަރުކާރަކުންނެއް މީހުންނާ ދޭތެރޭ ހަސަދަވެރިއެއް ނުވާނެ. މީހުންނަކަށް އެއްވެސް ކަހަލަ އަނިޔާ ކުރާކަށް މި ސަރުކާރަކުން ނުވިސްނާނެ. އެހެންނަމަވެސް، ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ކުރާ ކަންތައްތަކެއްގެ ސަބަބުން ބަޔަކަށް ބޮޑެތި ޖިސްމާނީ ގެއްލުންތަކެއް ދިމާވާ ކަމަށް ވަންޏާ އޭގެ ޖަވާބުދާރީ ވާން ޖެހޭ. އެ އަޅުގަނޑު ދެންނެވި ގޮތަށް އަޅުގަނޑުގެ ސަރުކާރެއްގަ ޖިނާއީ އަދުލުގެ ނިޒާމް ހުރިހާ އެންމެންގެ މައްޗަށް ހަމަހަމަ ގޮތެއްގެ މައްޗަށް ހިނގާނެ. އެހެންވީމަ ޕާޓީތަކުގެ ލީޑަރުން ވެސް ވޭނާ ކެކުޅުމުގެ ތެރޭގަ ތިއްބަވާ ކަމަށް ވަންޏާ އެ ތިއްބެވެނީ ޝަރުއީ ހުކުމެއްގަ ހުކުމް ފުރިހަމަ ކުރައްވަން. އެއީކީ ރައީސް ޔާމީން ކުރާ ކަމެއް ނޫން. އެހެންވީމަ މިގޮތަށް އަޅުގަނޑުގެ ސަރުކާރުގެ އުސޫލުތައް ހިނގާނެ. މިއަށް ތަބާވެގެން ދިވެހިރާއްޖެ މީކަން އަޅުގަނޑުމެން އެންމެން ސާބިތުވެ ތިބެން ޖެހޭ ގޮތް ދިވެހިން ރައްޔިތުން ގަބޫލުކުރާ ކަމަށް ވަންޏާ ކުރިއަށް އޮތީ ހުރިހާ އެންމެންނަށް ހަމަހަމަކަމާއެކީ ކޮންމެ މީހަކުވެސް ކުރިއަށް ދާން ބޭނުންވާ މިންވަރަކަށް އިޤްތިޞާދީ ގޮތުން ވެސް، ފައިސާ ހޯދަން ވިޔަސް، ތައުލީމީ ގޮތުން ވެސް، އަދި އެހެން ގޮތަކުން ވެސް، އެ މީހަކު ދާން ބޭނުންވާ މިންވަރަކަށް، އެ މީހެއްގެ ކެރި ފޯރުންތެރިކަން ހުރި މިންވަރަކަށް އޭނައަށް ދެވޭނެ ފުރުޞަތު ހޯދައިދިނުން އަޅުގަނޑުމެންގެ ބޭނުމަކީ. މި ސަރުކާރުން މި މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެން ގަބޫލުކުރާ އުސޫލުތަކެއް ގާނޫނު އަސާސީގަ ލިޔެފައި ހުރި އެ އުސޫލުތަކާ އެއްގޮތަށް ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ހޯދައިދިނުމަށްޓަކާ ކުރާ ކަންތައްތައް، ވަކި ފަރުދުންނަށް ދަތިވެފަ ހުރި ކަންތައްތައް ކޮށްދޭން. އޭގެ ތެރެއަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ސަރުކާރުން މި މަސައްކަތް ކުރަނީ ޒުވާނުންނަށް، އަންހެނުންނަށް ބޭނުންވެފަ ހުރި ކަންތައްތައް އިސްކަމެއްގެ ގޮތުގަ ކޮށްދޭން. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މިއަދަކީ އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވެރި ދުވަހެކޭ. ކައުންސިލަރުން އެހެން ޕާޓީތަކުގަ ތިއްބެވި ކައުންސިލަރުންނާ އެހެން ޕާޓީތަކުގަ ހަރަކާތްތެރި ވަރުގަދަ އެކްޓިވިސްޓުންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުން އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް ބަލައިގަނެގެން އަޅުގަނޑުމެންނާ ގުޅިވަޑައި އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް މި ހަމަ އަތުކުރި އޮޅާލައްވައިގެން އަޅުގަނޑުމެންނާ ޖޮއިން ކުރެއްވީމަ ގުޅިވަޑައިގަތީ މި އަޅުގަނޑަށް ހަމަ ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ދެން އަޅުގަނޑުމެންގެ މި ހަފްލާ ހިނގަމުން ދާއިރު މި އަޅުގަނޑު ޕާޓީގެ ރައީސަށް ރާއްޖެ ހުންނަ އެހެން ނޫންނަމަ އެމަނިކުފާނާއެކީ އަޅުގަނޑުމެންގެ މި އަނެއް މި އިޙްތިފާލް ކުރިއަށް ދާނީ. އެކަމަކު އެމަނިކުފާނުގެ ފަރާތުން ވެސް ހަމަ ތިބޭ ބޭފުޅުންނަށް ހަމަ ޝުކުރު ވެސް ދަންނަވަން، މަރުޙަބާ ވެސް ދަންނަވަން. އަޅުގަނޑު އެދެނީ ތިބޭފުޅުންގެ ފަރާތްޕުޅުން ހަމަ ޕާޓީގެ މި އަޅުގަނޑުމެންގެ މި މަހާސިންތާގެ ބައިވެރިވެވަޑައިގެންނެވި ކޯޑިނޭޓަރުން އެކުރެއްވި މަސައްކަތް ނޫނީ މަންދޫބުން އެކުރެއްވި މަސައްކަތް ކޮށްދެއްވާށޭ. މީހުންނަށް ވިސްނާދެއްވާ. މީހުންނަށް ވިސްނާދެއްވާ. ސަރުކާރާ ގުޅިގެން ދިމަދިމާލަށް ތަރައްގީ ގެނައުމަކީ ކުރަން ޖެހޭ ކަމެއް. ރަށްރަށުގަ ބޭނުންވާނެ ތަރައްގީގެ މަޝްރޫއުތައް، ރަށްރަށުގަ ބޭނުންވާނެ ސާފު ބޯފެން، ރަށްރަށުގަ ބޭނުންވާނެ ބަނދަރު ބޮޑުވާން، ރަށްރަށުގަ ބޭނުންވާނެ ސްކޫލް އިމާރާތްތައް މި އަނެއް އުސްވެގެން ދާން، ނޫނީ ޖާގަ ތަނަވަސްވެގެން ދާން. މިކަންކަމަށް ހުރަސްއަޅަން، މިކަންކަމަށް ހުރަސްއަޅަން ސިޔާސީ ފިކުރުގަ ތަފާތު ފިކުރެއްގަ ބަޔަކު ވެރިކަމުގަ ތިބެގެން ބާރު ހިނގާ ފަރާތްތަކުން މިކަންކަމާ ދެކޮޅު ހަދާ ކަމަށް ވަންޏާ އާޚިރުގަ ނިކަމެތިވެގެން ދަނީ އެ ރަށްރަށުގެ ރައްޔިތުން. އެ ޖާގަ ނުދެއްވާ. އެ ޖާގަ ނުދެއްވާ. ކޮންމެ ފިކުރެއްގެ ކައުންސިލަރުން ތިއްބެވިޔަސް ކައުންސިލަރުން ޖެހޭނީ ރައްޔިތުންގެ ތަރައްގީ ކުރާ މަސައްކަތުގަ ސަރުކާރަށް އެހީތެރިވާން. އެހެން ނޫނިއްޔާ އެ ހޮވުނު މި މަޤްޞަދު ނޫނިއްޔާ ޒިންމާ އަދާކުރެއްވޭ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ތިބޭފުޅުން ވެސް ކޮށްދެއްވާ މަސައްކަތަކީ އަޅުގަނޑުމެންގެ އަޣްލަބިއްޔަތު އޮތް ރަށްރަށުގެ އިތުރަށް އަޅުގަނޑުމެން ޕާޓީއަށް މެމްބަރުން ވައްދަން މަސައްކަތް ކޮށްދެއްވަން. އަދި އަޅުގަނޑުމެންގެ އާބާދީ ނޫނީ އަޅުގަނޑުމެންގެ ޕާޓީގެ އާބާދީ އެހާ ބޮޑު ނޫން ރަށްރަށުގަ ވެއްޖިއްޔާ ހަމަ އެ މަސައްކަތް އިތުރަށް ކޮށްދެއްވުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތަކީ އަޅުގަނޑުމެން ޕާޓީ ދިވެހިރާއްޖޭގެ އެންމެ މަޤްބޫލު ޕާޓީއަކަށް ހެދުން. އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖޭ އެންމެ ބޮޑު ތަރައްގީއެއް ދެންވެސް ގެނެސްދޭނެ ޕާޓީއަކީ އަޅުގަނޑުމެން ޕާޓީކަން ރައްޔިތުންނަށް ދަލީލުކޮށްދޭން ކުރާ މަސައްކަތް. އެ މަސައްކަތުގަ ތި ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންނާ މިއަދު ޖޮއިން ކުރެއްވީމަ ބައިވެރިވެވަޑައިގަތީތީ ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ﷲ ބަރަކާތް މިންވަރު ކުރައްވާނެ.